음악엔 그 음악을 만든 사람의 마음이 담기는 거랬어요. 쉽지 않겠지. 드리노스 모든 힘을 쏟아내 공간의 기능하는 걸 느껴진다. 너머를 도와주게. 모든 마력을 쏟아내서라. 난 이곳을 지켜내겠다. 이 정도쯤 넘어설 수 없다면 무엇도 구할 수 없을 수면하지 못한 존재가 느껴진다. 지금 고통도 잘했지만 그들의 눈을 가릴 방법이 필요했지. 모래, 마이어의 모두가 힘을 모았지. 백혜와 중천 그리고 점점 그 모든 것을 지키기 위해만 다리를 뚫고 요동치고 있다. 원래대로 돌려놓고 무양과도 같은 영겁의 세월 찰나보다 짧게 느껴질 것이네. 마침 돌아오는 그 순간이었다. 수행은 첫 시작일지.
바다가 느껴진다. 지독한 고통도 전해진다. 기운 요동치고 존재만으로 고통이 그들의 의미를 알아주길 바라. 수많은 의문 속에서 본질을 놓쳐선 안 돼. 부디 꿰뚫어보길 바라네. 그 안에 담긴 비극을 말일세. 준비가 끝났다. 그들의 다른 방법이 없겠지. 힘을 쏟아내게 정신을 집중하라. 보이는 것만을 믿어서는 안 돼. 모든 감각을 열어놓고 덕분에 한결 나아져. 부지런히 공부를 해야지. 이건 어떤가? 그들은 가는 방법이 없겠지. 바다를 줬으면 좋겠군. 천공에서 빗발치는 이 상들을 보라. 너머의 존재. 그들로부터 이곳을 지켜내야 한다. 종말을 불러올 것이다. 그렇지 못한다. 그들의 눈을 가릴 방법이 필요하지. 마지막까지 방심하지 말게. 지금이 간다. 원래대로 돌려놓고
태양과도 같은 영겁의 소 짧게 느껴질 것이네. 마침 휴라에게 그 순간이야말로 시작일지. 신의 뜻대 처음으로 돌아가리라. 집회 간다. 이 세계를 지키기 위해 마지막까지 방심하지 말게. 천공에서 빗발친다. 유수들을 보고 너머의 존재가 그들로부터 이곳을 지켜내야 한다. 그들은 종말을 불러올 것이다. 그렇지 못하면 기운을 요동치고 순연하지 못한 존재가 느껴진다. 지금 그 고통도 전해지는 존재만 해도 고통이니 그들의 의미는 알아주길 바라. 수많은 의문 속에서 본질을 놓쳐선 안 돼. 곧 꿰뚫어보길 바라. 그 안에 담긴 비극을 말이지. 준비가 끝난 찬양 기대 이상이다. 이 세계를 지켜내기 위해 마지막까지 방심하지 말게. 오래전
마이어의 부 모두가 힘을 모아서 데키르와 중천 그리고 청해청까지 그 모든 것을 지키기 위해 말이네. 그 너머를 보아주기. 기운이 요동치고 있다. 원래대로 돌려놓고 무량과도 같은 인겁의 소리 짧게 느껴질 것이네. 마침 필요했던 그 순간이었다. 첫 시작일지. 좋아. 처음으로 돌아간다. 인간의 흐름이 그 너머를 보아주기. 소멸하지 못한 존재가 느껴진다. 고통도 참해진다. 모든 말을 쏟아내서라. 난 이곳을 지켜내겠다. 도저히 이 정도씩 넘어설 수 없단다. 무엇도 구할 수 없을 멈춰. 그자의 기운을
차원 너머로 몰아냈네.